ఓకే గైస్, మిరపకాయలు పట్టడం ఎలాగో మీకు లైవ్లో చూపిస్తాను అని చెప్పాను. అదే మన సబ్స్క్రైబర్ అడగడం ద్వారా మిరపకాయలు అనేది పట్టి ఒక వీడియో అయితే చేయడం జరిగింది. అదేంటో ఇప్పుడు చూసుకుందాం మనం. ఎవరైతే మా ఛానల్ కొత్తగా చూస్తున్నారో సబ్స్క్రైబ్ చేసుకోండి, బెల్ ఐకాన్ నొక్కండి. మన ఫ్రెండ్స్ అండ్ ఫ్యామిలీకి అయితే అందరికీ మన వీడియో వెంటనే షేర్ చేసేయండి. ఏమైనా డౌట్స్ ఉన్నా కానీ కింద కామెంట్ చేయగలరు. అప్పుడప్పుడు నట్లు లూజ్ అయితే మనం రేంచిలతోటి అలా తింపాలి, లేకపోతే అది మొత్తం ఊసిపోయి మీదికి బుక్కలు వేసినట్టు లేచి మొత్తం రూమ్ అంతా స్ప్రెడ్ అవుతుంది. కొంచెం ఊగినట్టు సౌండ్ వచ్చినా లేకపోతే మనకి ఏర్పడుతుంది పట్టేటప్పుడు, అలా పట్టేటప్పుడు ఆ రేంచ్లతోటి టైట్ చేసుకోవాలి. మిషన్ అడంగా కూడా టైట్ చేయొచ్చు, అది లేకపోతే మనం మిరపకాయలు పోసే ఉంటుంది చూడు, అప్పుడప్పుడు అది లూజ్ అవుతుంది. ఎందుకంటే రన్నింగ్లా ఈ మిషన్ అనేది ఏం చేస్తుందంటే మొత్తం వైబ్రేషన్ అవుతూ ఉంటుంది కదా, అందువల్ల నట్లు అనేది లూజ్ అవుతాయి. అప్పుడప్పుడు 2 నట్లు ఊసిపోయి కూడా ఇది కింద పడ్డ రోజులు కూడా ఉన్నాయి మాకు, అంటే అలా జరిగిన సిచ్యువేషన్లు కూడా ఉన్నాయి. అప్పుడప్పుడు చూసుకోండి, పట్టేటప్పుడు ఓన్లీ పోస్తున్నామా లేదా అన్నట్టు కాకుండా డైరెక్ట్ అనేది మనం పోసేటప్పుడు కొంచెం సౌండ్ విన్నట్టయితే మనకు కూడా అర్థమవుతుంది. జాగ్రత్తలు తీసుకుంటే బాగుంటుంది.
చూశారుగా మిరప్పొడి పట్టడం ఎలా అనిపించిందో. తర్వాత మనం మిరప్పొడి అయిపోయిన తర్వాత కూడా హెయిర్ పెట్టి అలా తీసినట్టయితే మనం ఎయిర్ పెట్టి తీస్తాం కదా, అలా కూడా మిరప్పొడి కొంచెం వెళ్తుంది. కాకపోతే ఎప్పుడైనా జామ్ అయింది అనుకోండి మిషన్ని, ఆ ఎయిర్ తీస్తే కిందికి వెళ్ళి అటు వెళ్ళిపోతుంది. అది కూడా ప్లస్ పాయింట్. ఎప్పుడన్నా పట్టేటప్పుడు ఇట్లా కొంచెం జామ్ అనిపించిన కొద్దిగా పచ్చి తీసుకొస్తారు కదా అంటుకున్నా కానీ ఆ హెయిర్ తీసేయండి. ఆ హెయిర్ తీసి దాంట్లో కట్టెనా లేకపోతే ఏమైనా పెట్టి ఇట్లా దుబ్బిన కొద్దీ అది వెళ్తుంది అన్నట్టు. అక్కడ బెల్ట్ కాడ చేయి జాగ్రత్తగా చూసుకొని ఆ విధంగా పట్టినట్టయితే మీకు మిషన్ ఓపిక అంటే హెయిర్ తీసుకొని నడవడం అయితే జరుగుతుంది. ఈ వీడియో అయితే కంప్లీట్గా మీకు అర్థమైంది కదా.